예스뱅크 먼저 하겠습니다. 먼저 여러분들 각자 보면서 내용 파악하는 시간 갖도록 하겠습니다. 40. Category, humor, title, A match made in heaven. 다 같이. Three women died together in an accident. And went to heaven. When they arrived there, Saint Peter said, We have only one rule here. Don't step on the dogs. As they entered heaven, there were dogs everywhere. They tried their best to avoid them. But the first woman stepped on one. Stepped on one. Saint Peter came along with a very ugly man. Came along with a very ugly man. He chained them together and said, He chained them together and said, You must live with this ugly man forever. You must live with this ugly man forever. After a while, the second woman stepped on a dog by mistake. Second woman stepped on a dog by mistake. She was also chained to an ugly man. She was also chained to an ugly man. And they disappeared. And they disappeared. The third woman watched all this. The third woman watched all this. She did not want to be with an ugly man. She did not want to be with an ugly man. She was very careful and did not step on any dogs. She was very careful and did not step on any dogs. Suddenly, Saint Peter came up to her. Saint Peter came up to her with the most handsome man. With the most handsome man. He chained them together. He chained them together without saying a word. Without saying a word. The happy woman said, the happy woman said, I'm so lucky. What did I do to get him? What did I do to get him? Saint Peter said, This guy stepped on a dog. This guy stepped on a dog. 웃기죠? 미안합니다. 자, 매치에 대해서는 매치가 뜻이 많습니다. 됐습니까? 매치의 다양한 의미를 파악해 보시고요. 됐습니까? 뭐, 타이틀 매치 이런 거 있죠? 타이틀 매치. 됐죠? 그 다음에, we need a match to make up a fire. 이런 것도 있죠? We need a match to make up a fire. 이런 매치도 있고요. 그렇죠? 네, 여기서는 다양한 뜻 조사해 보시고요. 여기서 무슨 매치인지. 됐습니까? 그 다음, 메이드에 대해서 내가 뭐 궁금하겠어요? 그렇죠. 몇 번째 녀석인지죠. 됐습니까? A match made in heaven. 그 다음에, three women. 이거 얼마 전에 배운 거죠. 그렇죠? 단수형이 뭔지. 됐습니까? 그 다음에 When they arrived there There는 뭐 대신 왔는지 When they arrived there 이거 There는 what에 대한 대답입니까? Where에 대한 대답입니까? 그래서 Where에 대한 대답입니까? 여기에 뭐하고 갔냐 할 때 당연히 전치사를 달고 뭐라고 얘기해야 되겠죠. 그렇죠? When they arrived there St. Peter said We have only one here 다음 here 뭐 대신 왔는지 We have only one rule here. Here, what에 대한 대답이에요? Where에 대한 대답? 그렇죠. 여기에 대한 대답을 쓸 때 전치사를 달고 써야 되겠죠. 그렇습니까? Okay, don't step. 이런 문장은 얼마 전에 배웠죠? 이걸 무슨 문이라고 한다. 그렇습니까? 예, 네, 무슨 문이라고 한다. Don't step on the dogs. 자, as는 as의 뜻이 많으니까 조사해 오시기 바랍니다. 됐습니까? 자, 근데 조사해 오려면 되게 많아요. 한번 같이 조사해 볼까요? 여러분들 조사할 때 어떻게 하는지 한번 봅시다. 사전 쓰는 방법에 대한 얘기를 하고 싶은 거죠.
자, 이렇게 있으면 애들을 또 그냥 이렇게 여기서만 보고 파악하는 건 수박 겉핥기식이니까 그렇게 하지 마시고요. 얘를 눌러야 돼요. 그래서 본격적으로 먹어야 되겠죠. 애들은 전치사로서 뭐뭐 같이 뭐 they were all dressed as clowns. as clowns가 뭔지 as clowns. 그렇죠. 됐습니까? 그럼 이때 애들은 뭐로서 바꿔 쓸수 있을까? 그렇죠. 뭐뭐로서 she works as a career이죠. 그렇죠? she가 works 한다. 뭐로서 as a career로서. 됐습니까? 그다음에 you are as tall as your father 이런 뜻도 있대죠. 그렇죠? 너는 만큼이나 크다. 누구만큼? 너의 아빠처럼. 자, 여기에 있는 as는 이 뜻입니다. 앞에 있는 as는 이 뜻인데요. 여기에 있는 as는 이 뜻입니다. 이 뜻. as 할때 다시 자 as가 뭐뭐처럼이란 뜻이 있다고 그랬죠. 근데 뭐뭐만큼이란 뜻도 있대요. 근데 as가 여기 두번 나옵니다. 여기에 as는 만큼이야. 만큼 크다. 어찌 크다. 어찌 크다. 만큼 크다. 누구처럼? 니네 아빠처럼. 여기에 as가 두번 나오는데 얘는 뭐뭐만큼. 그다음 이 as는 뭐뭐처럼. 이거 나중에 원급 비교라고 배울 거예요. 누구랑 누구랑 비슷한 정도로 어떻다라고 얘기할 때 as라는 걸 쓰죠. 뭐 he was as white as a sheet 하고 이 He was as white as a sheet. sheet는 여기 종이 한 장을 얘기하는 겁니다. 이런 as도 있고요. 그다음에 as always he said little이죠. as As always. always, he said little. 그래서 as always가 무슨 뜻이에요? as always. 그렇죠. 항상과 똑같이 말이죠. 항상과 똑같이 늘 그랬듯이 뜻이죠. 맞습니까? 그다음에 as는 뭐뭐 하는 동안이라는 뜻도 있대요. 이걸 보고 여기에 이 뜻일 때는 time as라면 time as 시간의 as가 있단 말이에요. He sat watching her as she got ready. He sat watching her. 그는 앉아서 그녀를 지켜봤대요. When she got ready. 그녀가 뭐할 때? 준비할 때. 이 when이나 while로 바꿔 쓸수 있죠. 그러니까 시간의 as도 있습니다. As she grew older, she gained in confidence. As she grew older, 그녀가 뭐 하는 동안, 나이가 들어가는 동안, she gained, 그녀가 가지게 되었대죠. confidence를 가지게 됐대요. As she grew older, she gained in confidence. 그다음에 뭐뭐 그대로라는 뜻도 있대요. They did as I had asked. 그들이 했다. 내가 부탁했던 대로. They did as I had asked. 오케이, 근데 이런 뜻도 있대요. 뭐뭐 때문에. 이 뜻으로 쓰일 땐 reason의 as를 합니다. reason의 as. reason이 무슨 reason? 이유죠. As you were out, I left a message. Because you were out이죠. Because you were out, 네가 외출했기 때문에 I left a message. As you were out, I left a message. 됐습니까? 그래서 이게 뜻이 이렇게 쭉 많은데요. 정리해서 말씀드리자면, 아이고, 잘못 눌렀다. 정리해서 얘기하자면, as는 첫 번째, 뭐뭐처럼, 중학교 1학년으로서 여러분들이, 뭐뭐처럼, 뭐뭐와 같이, 이걸 보고 매너의 as랍니다. 방식의 as. 매너의 as라고 합니다. 방법의 as. 두 번째, 타임의 as. 뭐뭐 할 때, 뭐뭐 하는 동안, 그럼 세 번째 as, reason as라고 했습니다. reason as. 이유의 as란 말이죠. 뭐뭐이기 때문에. 이때는 because로 바꿔 쓸수 있다 했습니다. 자, as에 대해서는 시험 문제 앞으로 많이 나오고, as가 뜻이 많고, as의 뜻이 문장 속에서 무엇으로 쓰였는지 여러분들이 정확하게 파악할 수 있어야지, 문장의 정확한 의미를 알수 있기 때문에, as는 이렇게 대표 뜻세 가지, 뭐뭐처럼, 됐습니까? 그 다음에 뭐뭐 할 때, 뭐뭐 하는 동안, 그다음에 뭐뭐이기 때문에, because의 의미 이런 것들이 있다라고 얘는 수업을 해버렸습니다. 오케이. 그래서 여기서 애들은 뭔 뜻이냐? 자, 그 다음에 as they entered heaven에서는 자, 왜 enter into heaven이 아니고 왜 enter in heaven이 아니고 왜 enter heaven인지 알겠습니까? 자, 한국을 방문하다가 뭐죠? Visit Korea야, Visit to Korea야.
Visit Korea죠. 그렇죠? 됐습니까? Enter into the room이야. Enter the room이야. Visit 뒤에 where가 와요? What이 와요? 그렇죠? Visit 뒤에 what이 왔죠? 그렇죠? Korea 명사잖아요. 그렇죠? Enter the room이에요. Enter into the room이에요. Enter 뒤에 where가 와야 된단 말이야. What이 와야 된단 말이야. 그렇죠. 둘이 똑같은 이유죠. 그걸 보고 뭔 동사라 그랬습니다. 됐습니까? 오케이. 그 다음에 there were. There were에 대해서 내가 뭐 물어볼 것 같아요. 당연히 이거 물어보겠죠. There were만 보고 알 수 있는 몇 가지 사실? 세 가지 사실에 대해서 얘기해 주세요. There were만 보고 뭔가 세 가지 사실을 알 수 있죠? 그 다음에 they try their best. Try one's best라는 수모가 있습니다. Try one's best가 뭐죠? Try one's best. 최선을 다하다. 그러니까 try my best. 내가 최선을 다한다는 얘기죠. Try your best. 너의 최선을 다란 말이죠. 그 다음에 to avoid them 에서는 to avoid, to 뒤에 하다시 없으니까 명형부 궁금하겠죠? 그래서 그 다음에 to avoid them 에서 them은 them이 뭐 대신 왔는지 궁금하겠죠. 그러니까 they tried their best to avoid them but the first woman stepped on one. 자 one이죠. one. 그래서 one은 a duck 대신 왔는지 the duck 대신 왔는지 궁금하겠죠. 됐습니까? 이 원은 어덕 대신 왔는지 더덕 대신 왔는지. 됐습니까? They tried their best. 됐습니까? 자, Saint Peter가 뭐예요? 근데 참 Saint. 이름. 그렇죠. 이거 Saint Peter 성 베드로죠. 성 베드로. 됐습니까? 어디 나온 인물이에요? 성경에 나오는 인물이죠. 성베드로. 오케이. 성베드로는 예수님의 열두 제자 중에 한 명인데요. 죽어서 천국에 문지기를 하고 있다라고 들 생각합니다. 뭔 말인지 알겠어요? 상식으로 알아주세요. 그렇습니까? 오케이. 성페테르네. 페테르네. 한국식 변역이 그래서 베드로가 된 거예요. 베드로. 알겠습니까? 베드로란 이름이 피터가 된 거예요. 알겠습니까? 미국 이름 중에 제일 흔한 거 중에 하나죠. 알겠습니까? 그 다음에 여기 ST가 붙어 있으면 성인 군자를 얘기하는 겁니다. 우리 공자님, 맹자님 하듯이. 알겠습니까? 네. 상식적으로 알아두시기 바랍니다. 우린 뭐 남자 미스터 붙이자. 미스터 김. 이렇게 얘기하잖아. Saint Peter came. 자, along이 뭔 뜻인지. along의 단어 사전. 여러분 모르잖아. along 알아요? 아 그래요? 자, along이 들어간 간단한 문장 하나 해서 along의 정확한 뜻이 뭔지. 그 다음에 he chained them together and said 에서는 he가 누구 대신 왔는지 궁금하겠죠. 그 다음에 them이 뭐 대신 왔는지 궁금하단 말이죠. he chained them together. he가 누구 대신 왔냐? them이 누구 대신 왔냐? You must live with this ugly man forever 해서 you는 뭐 대신 왔는지 궁금하겠죠. 그렇죠? 그 다음에 after a while 에서는 while이 뜻이 많죠? 그 중에 여기에 while의 뜻이 뭔지 조사해 보는데 힌트를 드리면 여기에 어가 있다는 점이죠. 여기에 어가 있으면 while은 무슨 시? 그렇죠. 명사란 얘기죠. while이 명사라서 뭔 뜻인지. while의 다양한 뜻. 접속사로서 배웠죠? 그렇죠. 접속사를 모방하는 동안이죠. 그러니까 네, 그거 말고 오 이런 뜻도 있었어. 최소한 세 가지 이상 찾아보고 수익 말하는데 why 뜻이 많으니까. 됐습니까? 세 가지 이상의 뜻 조사와 그 다음에 이 문장에서의 뜻. The second woman stepped on another by mistake. By mistake가 무슨 뜻인지. 오케이. 그래서 한 단어로 뭔지. 됐습니까? 사전 찾아보면 나올 거예요. 위쪽에. By accident. 한 단어로. 바꿨을 수 있습니다. 그 다음에 she also chained to an ugly man and they disappeared 해서 이 chained 있죠. 이 chained가 두 번째 녀석인지 세 번째 녀석인지 되게 궁금하게 딱 생겼죠. 그렇죠?
He was also chained to an ugly man. 이 chained는 chain에 몇 번째 녀석일까? 됐습니까? 그러면서 얘를 보고 뭐, 무슨 무슨 뭐 바다에 사는 건데 얼린 것 같은 이름 붙였죠. 바다에 사는 건데 얼린 물고기의 이름처럼 얼렸으니까 그렇죠. 무슨 뭐를 쓰겠죠. 얼렸으니까 얼리면 겨울이겠죠. 그렇죠. 그렇죠. 그러니까 물에 사는 뭐 그런 거 얘기했었죠. 그렇죠. 그렇지. 아, 이상하게 점점 가는군요. 오케이. Okay, 그 다음에 and they disappear. 그래서 disappear가 무슨 뜻이며 disappear의 반대말이 뭔지. 반대. The third woman watched all this. She did not want to be with an ugly man. 에선 to 뒤에 하나씩 왔으니까 명형부 궁금하겠죠? Want to be. She did not want to be with an ugly man. She was very careful and did not step on any dogs. 자, 여기에 any는 some으로 대신 쓸 수도 있죠. 그렇죠. 경우에 따라서. 그렇죠. 그럼 여기는 왜 some이 안 되고 왜 any를 써야 되는지. 됐습니까? 이 문장에서는 왜 꼭 any를 써야만 하는 건지. 앞에 보입니까? 어, 눈 좋네요. 됐습니까? Suddenly, Saint Peter came up to her with the most handsome man. He chained them together without saying a word. He, 누구 대신 왔는지, them, 누구 대신 왔는지. 됐습니까? 그 다음에 여기 chained는 chain의 몇 번째 녀석이죠? 당연히 두 번째 녀석이겠죠, 뭐. 됐습니까? 오케이, 그 다음에 without saying, without doing이 뭔 뜻인지 without saying a word에 해서 됐습니까? without doing 뭐 많이 많이 얘기했었죠. 더 happy woman said I'm so lucky. What did I do to get him? To get him. To 뒤에 get him 왔네요. 명형부겠죠? 됐습니까? 명형부 조사해보시고요. 그 다음에 여기 있는 him 누구 대신 왔는지 Saint Peter said, "This guy stepped on this guy. This guy는 누구를 얘기하는 건지. 그러니까 그다음 문제에서 What happens to people if they break a rule in heaven? Break a rule이 뭔 뜻인지. 그러니까 break a rule이 무슨 뜻인지. 그러니까." 그 다음에 break a rule에 반대되는 표현 break a rule에 반대 표현이 무엇인지 그니까 그 다음에 they are kicked out of heaven 여기에 kicked가 kick의 몇 번째 녀석인지 그니까 be kicked out of 이렇게 표현할 수 있겠죠 be kicked out of 그쵸? 맞습니까? out of heaven 뭐예요? out of heaven out of heaven이 뭔 뜻인지 됐습니까? 그 다음에 have to take care of 에서는 have to take care of 에서는 일단 have to 뒤에 하다시가 오면 무슨 뜻이다 하면서 조동사 할 때 배웠죠? 그렇죠? 이 have to 뭐로 바꿔 쓸 수 있는지 그 다음에 take care of가 무슨 뜻인지 모르면 take care of가 무슨 뜻인지 조사해 보세요 take care of Carefully. Carefully. Take care of. 딱 치면 딱 나올 겁니다. 무슨 뜻이다. 그렇습니까? 그 다음에 to stay. 어? to 뒤에 하다시 왔네? 아니죠. to stay는 왜 to 부정, 왜 to 부정사가 아닐까요? 그렇습니까? 왜 to 부정사라고 안 하는지. They have to single forever. Which is true about the unrhymed the third woman. 뭐 여기서 특별히 어려운 거 없어 보이고요. 뭐 hate의 반대말은 뭐예요? hate의 반대말? love의 반대말이고. 네. Which has the same meaning? Which has the same meaning이 뭔 뜻이죠? Which 갖고 있는 건 어느 것이니? As unrhymed as I walk here as a waiter, as it was late, I went to bed. He arrived as I was leaving. 그 다음에 unexpected가 무슨 뜻인지 그 다음에
이 데미지는 데미지의 몇 번째 녀석인지. 데미지의 뜻도 모르면 찾아보시고요. 데미지의 뜻과 그 다음에 여기 나와있는 데미지는 데미지의 몇 번째 녀석인지. Accident, an unexpected situation in which someone is hurt or something is damaged. 그 다음에 rule의 영역풀이죠. Rule은 an instruction that tells you what is or is not allowed. Instruction이 무슨 뜻인지. 그니까 그 다음에 allowed. 이 allow의 뜻을 모르면 일단 allow의 뜻 찾아보시고요. 이 allowed는 allow의 몇 번째 녀석인지. 됐습니까? 그 다음에 step on. Bring your foot down or something. Enter. Come or go into a place. Enter 안에 뭐 있다? Enter 안에 뭐 있다? Into 들어있단 말이죠. Enter into the room이야? Enter the room이야? 오케이. Visit Korea죠. 그러니까 됐습니까? 뭔 동사라서 그렇죠. 둘 다 뭐라 그러냐, 자동사로 착각하기 쉬운 타동사 뭐 이릅니다. Marry with me야? Marry me야? Marry me죠. 그렇죠? 됐습니까? 오케이. 그 다음에 avoid, stay away from someone or something. Stay away from이 뭔 뜻인지 모르면 찾아오십니다. Stay away from, avoid, stay away from someone or something. 그 다음 chain. Chain은 명사로도 쓰이고 동사로도 쓰였죠. 그렇죠. 명사로서는 뭐예요? Chain. 그렇죠. 쇠사슬이죠. 그렇습니까? 여기선 동사로 쓰이죠. Tie something to another using strong metal rings 라고 하고 있네요. Tie가 뭔 뜻인지 무슨 모르면 조사해 보시고요. Strong metal rings가 무슨 뜻인지 모르면 조사해 보시고요. 됐습니까? Disappear, go away 이란 뜻이거나 또는 become impossible to see and 이런 거래요. Okay. Impossible to see가 무슨 뜻인지 됐습니까? Impossible은 뭐의 반대말이죠? Possible의 반대말이죠. Possible, impossible. 그렇죠? 네. 뭐라고요? Possible, impossible. 됐습니까? 오케이. 그 다음에 그러면 뭐 come up with, come up with도 해석했는데 come up with은 뭐 한대요? Come close to you 한대요. Especially 특히 in order to speak to you. 자, in order to 하다시 어디서 배운 적 있죠? 그렇죠? In order 대신 뭘 쓸 수 있다 그랬더라? So as to. So as를 쓸 수 있다 그랬죠. In order to do, so as to do. 그냥 to do만 쓰면 우리가 무슨 뜻인지 고민해야 되는데, 아, in order 써주면 참 고맙죠. 그렇죠? 됐습니까? 그래서 in order to speak to you가 뭔 뜻인지 모르면 조사해보세요. 됐습니까? 네, 이런 것들이 쌤이 궁금하대요. 그래서 네, 그거 할 차례죠. 제프리 하고 나면 제가 드렸던 거 뭐 있죠? 워크북이라고 하는 거 있죠? 그렇죠? 이렇게 생긴 거 있죠? 여기 할 차례 주칠 있습니까? 8인데요. 아, 8인가요? 오, 벌써 8까지 갔어? 맞네, 8인데. 예, 8, 쿠리. 요거 하고 나서 갈 거니까 일단 해야 되겠구나라고 미리 생각하고 계시고요. 그 다음 계속해서 문제 풀이 가도록 하겠습니다. 자, unit, focus 12 할 차례죠. Page number 39. 그래서 A, 관로 안에서 알맞은 것을 고르래요. 그렇죠? A, 그래서 재영이부터 가보자. Your hair is very long. Okay. 계속해서 다음. Okay. Put some salt into the soup. Okay. Soup이죠. Cup 아니죠.
왼쪽 오른쪽? 자, 오른쪽 거. Put some salt into the soup. 오케이, 3번 민규네. The news is on television. 오케이, 계속해서 다음. We have to 아니고 we have a lot of snow in winter. 오케이, 계속해서 5번 재영이네. Friendship is a very important thing. 민규야 채점해 주면 되겠네. 이번 왼쪽 이거 보고 왔다. 오케이, 왜 그렇게 생각하나요? 그렇죠. Salt는 셀 수 없죠, 당연히. 그렇죠. 이런 게 어디 있습니까? 그렇습니까? Put some salt into the soup이죠. 그렇죠? 그러면 salt하고 비슷하게 생긴 거 뭐 있죠? 슈가. 그렇죠. 슈가도 똑같죠. 그렇습니까? 이런 걸 보고 뭐라 그런다? Material이라고 그러죠. Material. Material이 아니고 Material. Material. Material non이라고 그러죠. 그럼 Material이 뭘까요? 그렇죠. 물질이죠. 물질. 그렇습니까? 물질 명사를 셀 수 있는 방법은 이 물질 자체를 세는 게 아니라, 그렇죠. 됐습니까? 그러면 salt, 보통 우리 요리 프로 같은 거 보면은, 뭐라 그래? 그렇죠. 그러면 한 스푼의 salt는 뭘까요? One spoonful of salt 였죠. 그렇죠? One spoonful of salt. 그렇죠? 그럼 두 스푼은? Two spoonfuls of salt 해야 되겠죠, 그쵸? 맞습니까? Two spoonfuls of salt 맞습니까? 이거 어디서 배웠죠? 맞습니까? 물 두 잔이 뭐였더라? Two glasses of water 됐습니까? Okay, your hair 앞만 길어봤자 It is very long 그쵸? 네 머리카락 엄청 길다 대기인 것 같네요, 머리 머리 깎으러 가야 되겠네요. 됐습니까? 이 대답 듣고 싶어요. 좀 이따 해주시고요. 됐습니까? 그 다음에 put some salt. some 뒤에 올 수 있는 거 자격 셀 수 있는 것만 오나 셀 수 없는 것만 오나 그렇죠. 그렇다면 셀 수 있는 거 아무 형태나 된다 안 된다? 안 되고 셀 수 있는 것이면 반드시 복수형이라고 했죠. 이 경우에는 셀 수 없는 거죠. put some salt. 오케이, 그래서 스프의 맛이 어떻길래 이렇게 얘기하는지 됐습니까? 됐습니까? 오케이, 그 다음에 the news 이거 얘기했죠. news s 끝에 s 있다고 해서 절대 무수형 아니다, 복수형 아니다. 얘는 셀 수 없다라고 얘기했죠. 뭐라서? 소식. 그렇죠. 추상명사였죠. 추상명사 됐습니까? 소식 하나 둘 없습니다. 됐습니까? 오케이. 그래서 굳이 세고 싶다면 a piece of news 하면 되겠죠. 뉴스 한 토막 a piece of news two pieces of news 됐습니까? 그 다음에 여기 a lot of 뭐로 바꿔 쓸 수 있는지 좀 이따 얘기해 주시고요. we have a lot of snow in winter 됐습니까? 그 다음 friendship friendship에 어를 못 붙이는 건 여기 앞에 나온 몇 번 문제하고 똑같은 이유죠? 준비됐나요? 그렇죠. 여기에 어를 못 붙이는 이유는 1, 2, 3, 4 중에 몇 번과 똑같은 이유로 어를 못 붙이는지 얘기해 주세요. 됐습니까? 오케이. 자, 그래서 이 대답 듣고 싶어. 뭐라고 물을래? How is my hair? 그렇죠. 내 머리 어때? How is my hair? It's very long. 엄청 길어. 됐습니까? 그 다음에 put some salt into the soup. 맛이 어떻길래? 그렇죠. 맛이 어때서? plain 해서 그렇죠. 그렇죠? plain 해서 어떤 맛을 원합니까? 그렇죠. 영어로 뭐죠? 짠맛? salty죠. 그렇죠? 어떤 짠. 그렇습니까? dirt가 뭐예요? dirt. 그럼 dirty는 실직이네요? dirt가 뭐겠어요? 그렇죠? 됐습니까? 그래서 이렇게 했더니 어떤 더러운 됐습니까? 이건 뭐죠? 테이스트 맛 맛보다 그렇죠? 선생님 뭔지 살라 그런지 알죠? 이건 뭐죠?
그렇죠. 맛있는 이죠. 그렇죠? 맞습니까? FOG. 이거 뭐죠? Fog. 안개. 이건 뭐죠? 그렇죠. 맞습니까? 이번 중2들 이번 시험에 쳤던 게 이거였습니다. 맞습니까? Okay. 뭐, I want to have, I want to eat, I want to eat taste food. 이렇게 해갖고 만년책이라고 먹었어. I want to eat taste food. 이랬어. Taste food가 아니고 당연히 뭐야? Tasty food. 해야 되겠죠. 됐습니까? 어떤 음식? 맛있는 음식. 이렇게 해야 되겠죠. 됐습니까? 자, 그 다음에 The news is on the television. The news is on the on television은 뭔 뜻이에요? The news is on television. 그렇죠. 그 뉴스 방영 중이다 이 말이죠. 그 소식이 TV 나오고 있다. The news is on television. 됐습니까? TV에 나오는 on television, on TV 하는 거죠. 됐습니까? Okay. 그러면 Have you ever been? Have you ever been on TV? 이게 뭔 뜻일까? 읽어볼까요 일단? Ever been on TV? 뭔 뜻이게요? TV에 나온 적이. 그렇죠. TV에 나와본 경험이 있니? Have 플러스 PP. 선생님 그림 또 그리죠. 그렇죠. 과거부터 현재까지 나와본 경험이 있니? 여러분들 중2 되자마자 배우는 거 이 시제를 배운다 했어요. 그렇죠? 여러분들 중1 올라가자마자 무슨 시제 배웠더라? 현재 시제 배웠죠 뭐. 그렇죠. 그 다음 무슨 시제 배웠더라? 아니죠. 진행형 살짝 배우죠. 그렇죠? 진행형 배우죠. 그 다음에 무슨 시제 배웠더라? 미래 시제 배우죠. Will be going to do 막 이러면서. 그렇죠. 그 다음 무슨 시제 배웠더라? 과거 시제 배웠죠. 그렇죠. 기본 시제 1학년 때 다 배우고 이제 어려운 시제, 우리말에 없는 시제 2학년 때 시작됩니다. 별거 아니에요? 맞습니까? 너야 뭐 다 배웠으니까 쉽겠지. 모르는 표정들이에요. 여러분도 쉽게 해드릴게요. 맞습니까? 헤이, 그 다음에 계속해서 자 이제 A lot of에 대한 얘기 하면 되겠죠. 이 A lot of은 뭐로 바꿔 쓸 수 있죠? 그렇죠. 당연히 much죠. A lot of는 many much 되지만 여기 snow는 셀 수 없는 명사니까 We have much snow in winter. 겨울철에 눈이 많이 내린다 이 말이죠. 맞습니까? 그 다음에 여기에 friendship에 어를 못 붙이죠. 그렇죠. 몇 번하고 똑같은 이유로? 3번. 그렇죠. 3번하고 똑같은 이유로. 됐습니까? 그래서 friendship도 뭐예요? 그렇죠. 추상명사라고 했죠. 됐습니까? 오케이. 여기 더 못 붙인다 이러면 안 돼. 더는 얼마든지 붙일 수 있어. 됐습니까? 앞에 나왔던 걸 다시 얘기하거나. 그렇죠. 너도 알고 나도 아는 걸 얘기하거나. 이 세상에 하나밖에 없거나. 앞에 나온 거 다시 얘기하거나. 됐습니까? 오케이, 그 다음 B 가보겠습니다. 다음 밑주신 부분 어법상 바르게 고치세요. 준비됐죠? 오케이, 1번 민규부터 가볼까? Do you want some coffee? Do you want some coffee인가요? Do you want some coffee? 오케이, 좀 이따 썸에 대한 얘기 좀 해주실 게 있죠? 그쵸? 됐습니까? 어? 이거 있는데 왜 이거 왔지? 그쵸? 이상하다. 그치? 됐습니까? Do you want some coffee? 오케이, 그 다음 계속해서 He is from Canada. 어를 빼라고? 오케이, 알겠습니다. 저 얘는 왜 대문자로 시작해야 되는지 좀 이따 얘기해 주시고요. 그럼 계속 다음 I need some milk and bread. 오케이, 그 다음에 뭐 오케이, 4번 민규 하면 되겠네. We don't have juice. 오케이, 그 다음 계속해서 재영이 하면 되겠네. She has a lot of money. 오케이, 다음 채점해 주면 다 맞았다. 그렇죠? 다 맞았죠. 됐습니까? 자, 그럼 여기 A lot of에 대해서도 뭐 얘기해 줄게 있겠죠. 됐습니까? 오케이. 오케이. Do you want some coffee? Do you want some... 어? 묻는 문장인데 왜 썸이지? 묻는 문장... 안 말하면 죽여. 자, 이 사람이, 이 질문하는 사람이 상대방에게 커피밖에 없어. 어떤 대답을 기대한다? Yes, I... Yes, I do. 그래서 이 대답을 원하기 때문이죠. 뭐 하는 질문? 권유하는 질문에 와서 썸을 썼죠. 썸 뒤에 셀 수 없는 명사 얼마든지 올 수 있습니다. Do you want some coffee? 예, 그 다음에 여기 어를 빼고 여기 이거 왜 이런 그렇죠. 얘 뭐라서 고유 명사라서 이 세상에 하나밖에 없다. 그러면 더를 쓰면 되겠네. 안 씁니다. 그렇습니까?
자, 근데 미국이란 나라 있죠? 그렇죠? 네. USA인데 이걸 써야 되죠. 왜 그럴까? 자, 얘는 이 캐나다라는 단어가 어떤 영어로서 의미가 있는 게 아니고 그냥 붙여진 이름입니다. 근데 얘는 의미가 있는 단어들입니다. 뭐의 줄임말이다? United States of America란 뜻을 갖고 있는 단어인데, 원래 뜻을 갖고 있는 단어인데, 뭐가 되었기 때문에? 고유명사가 되었기 때문에 여기 더를 써야 되는 거예요. United 뭐든, 연합된, States, 국가들. 그렇습니까? 아메리카 대륙에 있는 연합국가. 그래서 미합 중국 아닌데 중국이라고 그러죠. 그렇습니까? 미합 중국이라고, 미합 중국. 그렇습니까? 그 중국은 그 중국이 아니에요. 그렇습니까? 몰라요. 무슨 중짜인지 나도 찾아봐야 되겠네. 오케이. 그래서 여기 더가 있다는 얘기 잠깐 했고요. 그 다음에 뭐 밀크 셀 수 없죠. 브레드도 셀 수 없고요. 다 아시고요. 주스 셀 수 없고. 그 다음, 이 얼라더브는 맨이다, 머치다? 머치. 당연히 멋지겠죠. 그래서 얘 셀 수 없는 영상이니까. 그렇습니까? 오케이? 예, 그래서 1단 듣고 싶어. 됐습니까? 준비됐나요? 오케이. 뭐 만들어서 앞으로 집어넣을까? How much money have? 그렇죠. 그냥 이게 돈이 얼마나 있는지 물어봤는데, 안 세려봤고 하여튼 많아, 이 말이죠. 됐습니까? 오케이. 그 다음에, 계속해서, 저에게 물 좀 달래네요. 그렇죠? 오케이, 그래서 가보겠습니다. 빙규 가면 되겠네. Please give me some water. 오케이. 여기에 대해서 뭐라고 대답할 수 있는지. 그러니까 우리 집엔 물이 하나도 없습니다. 그렇습니까? Please give me some water. 네, 물이 없어. 오케이, 재영. 희망이 뭔지 모르겠다. 오케이, 다음. Hope is like a lighthouse. 아, 이 호프죠? 아! 요 근처에 있는 거 아니에요? 요 근처에 있죠. Hope is like a lighthouse. 그니까, 오케이. 이 대답 듣고 싶습니다. 일단 뭐라고 부를지 얘기해 주시고요. Hope is like a lighthouse. 오케이. 계속 한 번. 더. 오케이. 세영이 아직 잘 모르겠대요. 그러면 민규가 해주면 되겠네. 오케이, 민규도 모르겠대요. 오케이, the capital city of Paris is France. 다 써야 됐다. Paris is France. 오케이, 그래서 채점 다 맞았다. 하나 틀렸습니다. 빨리 골라내세요. 2번 어떻게 고쳐야 돼? 뭐? 3번은 위치가 바뀌었어요. 3번 위치 그럼 어떻게 하라고? 바꿔요. 어떻게? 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 읽어봐. 바꿔서. 예, 끝을 읽어볼까요? 뭐의 뭐? 프랑스의 수도. 그렇죠. 너 캐피탈 시티가 뭐겠어? 수도. 그렇죠. 그러면 여기 당연히 누가 들어가야 돼? 프랑스가 들어가야죠. 지금 쓴 거는 뭐예요? 파리의 수도는 프랑스다라고 얘기하고 있죠. 멋지네. 됐습니까? 파리의 수도가 프랑스입니까? 프랑스 수도가 파리입니까? 여기요. 됐습니까? The capital city of France. Is Paris. 네, 프랑스 적을 때 또 이렇게 적으면 당연히 안 되죠. 그러니까 Paris 적을 때도 마찬가지 이렇게 적으면 안 됩니다. 그러니까 the capital city of France is Paris. 그렇습니까? 네. 그러면 the capital city of Russia is 러시아. The capital city of Russia is Moscow. 네? Right? The capital city of USA is
워싱턴 DC. 아, 알았는데. 계속해? 네, 계속해요. 시간 없고요. 아, 오케이, please give me some water. 워터 셀 수? 없어요. 오케이, 무슨 명사? 물질 명사죠. 매트리얼이죠. 그렇죠? 그 다음에 hope is like a lighthouse. 희망은 마치 등대와 같다. hope 무슨 명사? 그렇죠. 아이디어 명사죠. 그렇습니까? 그 다음에 프랜스 페리 무슨 명사? 고유명사. 그렇죠. 고유명사죠. 특히 고유명사는 더도 안 쓰죠. 그렇습니까? 자, 그러면 이 대답 듣고 싶어요. 뭐라고 보는데? What is hope like? 됐습니까? 이거 왜, 얘 따라오고 싶으면 like what is hope 하시든지요. 이렇게 날라가든지요. 됐습니까? 못 갔니? like what? 희망은 is hope. 또는 정상적인 질문 뭐? what is hope like? 자, 날씨 어떻니? what is the weather like? 됐습니까? 그래서 like what은 뭐로 바꿔 쓸 수 있다? 날씨 어떻니?의 또 다른 질문 버전. How is the weather? Like what? 뭐로 바꿔 쓸 수 있다? How? Like what이 뭣 같은이죠? 다시 말하면 어떤이니까. 됐습니까? 네? 오케이. 어디 아파? 발가락 아파? 아, 선생님, 설명이 신기해서 이렇게 동물을 원숭이 구경하듯이 하는 거야? 그러니까, what is hope like? 됐습니까? 비유법으로 설명해달라는 거죠. 비유법. 그렇죠? 오케이, okay. hope는 눈에 안 보이죠? 하지만 lighthouse는 눈에 보이니까. 이와 같은 추상명사는 무슨 법으로 설명하면 좋다? 그렇죠. 비유법으로 설명하면 이해가 쉽죠. 됐습니까? 왜 희망이 lighthouse 같다고 했을까요? 밝아서. 오케이, okay. 어둠 속에서 아무것도 보이지 않고 길을 잃었을 때 우리에게 길을 가르쳐 주는 게 뭡니까? 등대니까. hope도 같은 역할을 한단 말이죠. 됐습니까? 오케이. 공감할 수 없다 뭐 이런 분위기네요. 됐습니까? 오케이, 그 다음 계속해서 다음 거. 시간은 돈이다. 준비됐나요? Time is money. Time is money. Is money. 오케이, 푸는 무엇을 꿀을 뭐한다? 좋아한다. 가볼까요? Who likes money. Hey, time is money에서 명사만 얘기해 주세요. Time. time과 money. 그 다음에 pool likes honey에서 명사만 얘기해 주세요. pool honey. 그렇죠. 왜 어 없지? 왜 더 없지? 몰아서. 몰아서. 아이디어라서. 아, 물질이라고도 볼 수 있습니다. 됐습니까? 추상명사이기 때문에 정확하게. 푸 무슨 명사? 고유명사. 그렇죠. 허니 무슨 명사? 물질명사. 됐습니까? 그러면 한 병의 꿀 준비됐나요? 한 병의 꿀? 뭐죠? A bottle of honey. 그렇죠. A bottle of honey. 또는 푸가 들고 있는 그 뭐예요? jar요. 됐습니까? 옛날 아랫돌이 벗고 단지를 들고 있잖아요. 볕에 같은 푸. 됐습니까? 그 다음 계속해서 물질명사의 수량 표현에 대한 얘기. 됐습니까? 오케이, 그래서 한 장의 종이가 보이겠네요. 종이 한 장, a piece of paper. 그러면 재영아, 종이 두 장으로 바꾸면 어떻게 된다? Two pieces of paper 하면 될 것 같대요, 재영이가. 오케이, 민규야, a slice of pizza가 뭔 뜻인데? 그렇죠. 뭘로 자른 한 조각, 칼로 자른 한 조각, 한 조각의 피자를 피자 세 조각으로 바꾸면 three slices of pizza 하면 될 것 같다. 오케이, 다음 a bottle of beer. 네가 좀 이따 먹고 싶어 하는 거죠? 뭔 뜻이죠? 한 병의 맥주. 나는 열 병 마실 수 있다. 그러면 예? 아니요, 그냥 ten bottles of beer. 10 bottles of beer.
이렇게 하면 되겠죠? 이상하다. 이렇게 해야 되는 거 아니야? 이렇게 해야 되는 거 아니야? 어? 민규, 아, 재영아, 이렇게 해야 되는 거야? 말아야 되는 거야? 왜? 왜 이렇게? 그렇죠. 근데 이걸 S를 써야 된, 썼는데 맞았다 틀렸다 구분 못하면 안 됩니다. 됐습니까? 오케이, 그 다음, A cup of green tea가 뭐예요? 한 잔의 녹차. 그렇죠, 한 잔의 녹차. 그러면 두 잔 녹차 하고 싶으면? Two cups of green tea. Green tea. Green tea죠. 됐습니까? 그 다음, a spoonful of salt가 뭐예요? A spoonful of salt가 뭐예요? 어? 그렇죠. 그러면 소금 6스푼을 바꾸면? 6 spoonfuls of salt 라고 하면 되겠죠. 됐습니까? 오케이. 그래서 다 말았죠, 뭐. 됐습니까? 오케이. 계속해서 B 가겠습니다. 빈칸에 알맞은 말을 보기에 골라 알맞은 형태로 쓰래요. 그럼 다음부터 한번 보겠습니다. I have three pieces of paper 랍니다. 계속해서 민규 하면 되겠나? Do you want? Do you want a cup of coffee? Do you want a cup of coffee? 하면 될 것 같아요. 재영이가 하면 되겠다. 3번. He. He drinks 10 bottles of water every day. 엄청 마셔도 있긴 해요. 계속해서, 민규가 하면 되겠다. A piece of, 아이고. Bread. She gives me a piece of bread. Okay. 계속해서 재영이 하면 되겠다. They. Glasses. They buy two glasses of wine. 하면 될 것 같다. 다음 채점. Come on, slice. Okay. 자, 그래서, 자, 여기에 piece가 올 수도 있죠? 그렇죠. 여기 piece가 와도 됩니다. 틀린 건 아닌데요. 근데 여기에, 아까, 여기에, 딴 거 쓸 거 있네. 3 cups of paper입니까? 3 glasses of paper는 아닐 거고. 그렇죠. 3 bottles of paper. 3 slices of paper. 3 pieces of paper. 여기 piece가 들어갈 수밖에 없죠. 그렇죠. 그럼 여기는 piece 말고 뭐? slice를 넣어도 되죠. 여기 slice 말고 또 L로 시작하는 거 하나 더 걸쳤는데. A loaf of bread도 있다 했죠. loaf는 무슨 뜻이었다, loaf? 빵 한 덩어리, a loaf of bread. 그 다음에 빵 두 덩어리도 얘기했죠. 빵 두 덩어리 뭐였더라? Two loaves of bread 라고 했죠. A loaf of bread, two loaves of bread. 됐습니까? 그 다음에 내가 보기에는 사람 죽일락 하는 문장이 하나 있는 것 같은데요. 좀 바꿔주시면 안 될까요? 그렇죠. 한번 뭐로 바꿔요? 네, 그럴 수도 있습니다만 He drinks 10 glasses of water가 좋겠죠. He drinks 10. 그러면 와인은 몇 병? 와인 한 병, 두 병? Two bottles of wine 하면 되겠죠. 그래서 와인 두 병 산다. They buy two bottles of wine. 됐습니까? 와인 병을 사잖아요. 마트 가면. 그렇죠? 거기서 마십니까? 마트 가서 두 잔 했어요. 마시고 집에 이제 음주운전 해갖고 이렇게 오면 되겠죠. 그렇죠. 예, 물론 틀린 건 아닙니다. 막 그래도 내가 틀린 건 안, 틀렸다고 얘기 안 했죠. 그렇습니까? 사람 죽이지 마시고요. 그러니까. 그 다음에 음주운전 하지 마시라는 의미에서 그렇게 얘기한 거예요.
됐습니까? Two bottles of wine, ten glasses of water. 됐습니까? 그럼 여러분들 그렇게 우기면 할 말은 없습니다만. 그래서 노마라는 문장으로 했어요. 아, 노마라니까 재미없다, 그치? 마트에서 와인 두 잔 막, 잔으로 주시오! 마시고. 와, 집에 오고 맞지? 어, 막, 벌컥벌컥 열병만 마시고 이래야 재밌는데. 그렇죠? 됐습니까? 오케이. 그 다음. C. 미치신 부분은 어법상 바르게 고쳐달랍니다. 오케이. 그래서, 세영이부터 가볼까요, 더? 2 cups of tea 해야 될 것 같다. 오케이, order가 뭐 뜻인지 좀 더 좀 얘기해 주시고요. The young lady orders it 2 cups of tea. 계속해서 다음 I drink 2 glasses of juice. 2 glasses of juice every day. I drink 2 glasses of juice every day. 좀 이따가 2란 대답을 듣고 싶습니다. 누가? 1번도 마찬가지 2란 대답을 듣고 싶어요. 뭐라고 부를지. 더 영 레이디는 안만 길어봤자 귀찮으니까 She로 이거 만들어주시고요. I drink 2 glasses of juice every day. 계속해서 민규 차례인가? 위 5 slices of cheese? 5 slices of cheese야? 5 slices of cheese for the pizza. 됐습니까? 채점은 제가 다 했고요. 됐습니까? 5 slices of cheese. 됐습니까? 치즈 한 덩어리. A loaf of cheese. A piece of cheese 하면 되겠죠. 작은 줄, 작은 덩어리면 piece 쓰고, 뭐 큰 덩어리면 loaf를 쓴다. 뭐 그런 느낌의 차이입니다. 됐습니까? 오케이. 그래서 5 slices of cheese라는, 5라는 대답 듣고 싶어요. 준비됐나요? 네. 준비가 안 됐습니까? 그럼 준비한 님 재영이부터? 아직 준비 안 돼갔어요? 오케이. 이거 많이 얘기했는데 잘 모르겠어. 오케이. 민규 생각하기에는 이거 뭐라고 물으면 돼? 네? 뭐요? 이거 이거 2란 대답 듣고 싶으면 뭐라고 물으면 돼? 2요? 응. How much many of Oh. 그렇죠. 됐습니까? 몇 잔의 차를 How many cups of tea? 여기가 다 앞으로 날아갑니다. 됐습니까? 몇 잔의 차를 How many cups of tea does she order? 됐습니까? How many cups? 됐습니까? 됐습니까? 네. 오케이. 그러면 이제 됐죠. 다 됐죠. 그렇죠. 그러면 이 대답 듣고 싶습니다. Two glasses of juice every day. 에서 two glasses. Two란 대답 듣고 싶어. 당연히 뭐라고 부르면 돼? How many glasses of juice do you drink every day? 됐습니까? 이 대답 듣고 싶어요. 준비됐습니까? 조용히 해봐. 아니, 안 됩니까? 에이, 다 같이. How many slices of cheese do you need for the pizza? 됐습니까? How many slices of pizza? 근데 이 대답을 다 듣고 싶어. 그럼 뭐라고 물을래? How much cheese do you need? 맞습니까? How many cheese야? How much cheese야? 그렇죠. 치즈 못 세니까. 마찬가지죠. 뭐라고 물을 거야? How much juice do you drink? 마찬가지죠. 뭐라고 물을 거야? How much tea does she order? 됐습니까? 오케이. 그래서 order 무슨 뜻입니까? 주문하다. 오케이. 이외에도 명령하다, 요구하다, 요청하다 라는 뜻도 있습니다. 됐습니까? 그러면 order A to 하다 씨는 뭘까? 그렇죠. A에게 뭐뭐 하라고 명령하다겠죠. 됐습니까? 명령하다 라는 뜻도 있습니다. Hello? Do you follow me? Do you know what I'm saying? 오케이. 다음. 칼질하기죠? 됐습니까? 누구는? 나는. 무엇을? 뭐하니? 됐습니까? 그럼 너는 원하니죠. 너는 원하니? You want. You want.
Do you want 좀 식상하다 좀 이따 딴 걸로도 바꿔줘 똑같은 의미 있는 딴 거 하나 있죠 Stack! Okay, 케이크 한 조각 A piece of cake 됐습니다 Do you want a piece of cake? 하면 되겠죠 아? Okay, 그 다음에 누구는? 나는 Okay, 어떤 빈도로? 매일 무엇을? 매일 뭐 한다? 마신다 Okay, 시제? 현재 현재죠 그렇죠? 네. 그래서 I drink three cups of milk 여기 빠졌네 milk every day 하나 틀렸죠? 5 찾아내세요 Do you want a piece of cake? I drink three cups of milk every day 아, 안 보여? 틀린 게? 기다려보세요 아. 그렇죠? A glass of milk 맞습니까? 예 Juice Milk Water 그렇죠? Glass에 다 먹는데요 됐습니까? 우리는 뭐 다 당신들 따라 먹잖아 그치? 네 그냥 식탁 위에 뭐 이렇게 뭐 있으면 그냥 거기다 따라 먹는데 그치? 네 근데 종이컵은 없나요? 그러게 됐습니까? 네 페이퍼 컵스 될까 안 될까? 네 되죠 당연히 페이퍼 컵 하나 두면 세잖아 페이퍼를 그냥 못 쓸 뿐이지 페이퍼 컵은 세죠 네 됐습니까? 네 오케이 그 다음 계속해서 끝났네요 됐습니까? 그래서 뿅 하고 뿅 한 다음에 도로록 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 중중중중중중 오 쉽지 않다 뭐야 이거 가면 안 되는데 뿅뿅 그 다음에 컨트롤 B를 누르겠죠? 컨트롤 B 한 다음에 워크북 풀이 후 시험 예정 왜 이렇게 밑에 처박혀 있어? 너 일로 와 명서와 관사인데 그 다음에 컨트롤 S 누르면 되겠죠? 컨트롤 S 눌러도 얘가 이제 B inactive 해지죠 그쵸? 네. 그 다음 계속해서 띠띠 뿅 네? 뭐기는 아, 나 이것도 해야 되는데 했잖아 이거 예 어 네? 뭐를? 14요 14 안 했어? 아니 그 쌤 아 14 해야지 참 아 이거 하겠네 뭐 이래 하나 이거 하나 이거 하나 어차피 그게 건데 아 근데 이거 하면 벌 시간이 어? 아니에요 시간 때울 수 있어 오케이 준비됐나요? 예 오케이 가보겠습니다 그래서 이번에는 민규부터 가볼까요? Tom has one sister Tom has one sister 여기서 재영이 하면 되겠네요 She is a great painter. Done. An old lady sits on the bench. Okay, an old lady sits on the bench. Okay, 계속해서 재영이 하면 되겠네. 아, 민규 하면 되겠네. A week has 7 days. Okay, 그 다음에 다은이 하면 되겠네. There is an elephant in the zoo. Okay, 재영이 하면 되겠네. 약체점이 오케이 어 오케이 그래서 누가 채점 아 민규 채점 하면 되네 다 맞았어 다 맞았죠 그래서 넌 나한테 맞는 거죠 이거네요 언 나를 아 언 그레이트 페인터다 1번 1번 뭐
or sister? 예. 몰라? 어? 예. 어, 언제부터 스 소리가 모음이었냐? 어, 시, 스, 터. 이렇게 한글로 써줄까? 어? 이 자음이야, 모음이야? 그러게요. 우리 자음 모음 몇 학년 때 배워요? 초등학교? 1학년 때 배우죠? 6학년 때 배웠던 거. 됐습니까? 다음 has a sister. 오케이, 좀 이따가 어 라는 대답 듣고 싶어. 뭐라고 부를지 준비해 주시고. 다음 has a sister. 다음에 she is a great painter. 다음에 an old lady sits on the bench. A week has. 자, 4번에 왜 on week가 안 되는지 얘기해 주세요. 그러니까 그다음에 there is an elephant in the zoo. 그다음 여기 new가 빠지면 어떻게 되는지 좀 얘기해 주세요. 이번에 I want to MP3 player. 어디 어디 준비해 주세요. 됐습니까? 오케이. 그래서 Tom has a sister. 라는 대답 듣고 싶어. 뭐라고 부를 것 같아? What does he have? 아니죠. 여기에 어가 무슨 뜻이에요? One. OK, hey, 그러니까 뭐라고 묻는다? How many sisters does Tom have? Many 뒤에 셀수? 있는 명사의 복수형. How many sisters does Tom have? 그러니까 He has one sister. He has a... 그래서 여기에 어의 뜻은 뭐다? One이다. 하지만 여기서 어의 뜻은 one이 아닙니다. 그렇습니까? 그냥 she니까 쓰인 거예요. 그 다음에 여기에 on은 one의 뜻이죠. one 한 명이에요. 3번에 an old lady sits on the bench 할 때 on은 one의 뜻이죠. 그러니까 또는 그냥 어떤 대화에서 처음 나온다, 대화나 그래서 처음 나온다 이런 뜻이기도 하고요. 그럼 4번에 왜 on week가 안 되죠? week 쓰면 week 이렇게 되는데 이거 모음 아니야? 영어에 우리말에 모음이지만 영어에서는 뭐다? 자음이다. 그니까, 그느드르에 해석한다 했습니다. 그래서, a week라고 했죠. 오케이. 그 다음에, there is an elephant in the zoo. 코끼리 한 마리 밖에 없네요. 달성공원이겠네요. 그쵸. 됐습니까? 아유, 참. 코끼리 없나, 이제? 곰은 한 마리 있던데. 곰이 있어. 그 새우깡 터져주면, 이렇게 하는 애가 하나 있어. 자, 나는 그냥 새 MP3 플레이어 아니고 MP3 플레이어 원하면 어떻게 되죠? I want an MP3 player. 어, 선생님, M 자음인데요? 발음이 뭐다? 그렇죠, 모음이죠. 됐습니까? 예. 재현이 왜? 어디 아파? 기침이 나. 기침 하세요. 준비됐나요? 독도 is an Iceland. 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 빨리 빨리 합시다. 안 그러면 길게 할 수업을 해야 되겠어요. 어, 그 다음에 3번 대용. 오케이. 다음. We visit the door once a year. 그래서 5번 once on year. 그래서 5번 she doesn't wear a glasses. 네, 계속해서 대형 He's a nice boy, done. Bring me an umbrella, please. Okay. 5번, 어. 5번에 어를 빼세요. 5번 틀렸다. 네, 어, X. Okay, 그래서 틀린 거 하나 더 있습니다. 뭔데? 4번에 뭐? Once a year라고? Once a year야, once on year야. 어, year. 그렇죠. 지금 맞춰 나왔어.
자, 발음 기호에 보면 이렇게 생긴 게 하나 있습니다. J, yes, yes. 그렇죠? Yes. 자, 이거는 뭐라고 발음해야? 여. 여. 발음이 뭐라고? 여. 얘가 바로 뭘 넣어주는 애냐? 짧은 짝대기 넣어주는 애야. 응? 자, 이거 뭐죠? 발음 기호 이렇게 돼 있어요. 시 거꾸로 진 것 같은 거. 얘가 오 발음입니다. 오 발음. 오 발음. 오. 얘 때문에 얘 발음이 뭐라고? 여. 여. 그러면 얘 발음 기호는 아마 이렇게 쓰여 있을 거예요. 전북이하고 gear. 얘가 J가 아니야. 발음 기호에서 여. 여. 자, 얘는 E죠. E. 뒤에 있는 EA가 E입니다. 그래서 E라서 우리말로 짧은 짝대기를 붙여줄 수가 없어. 근데 여 소리가 있어. 됐습니까? 그래서 얘는 여 소리는 봤다시피 자음이다 모음이다. 자음이란 말이죠. 그래서 어이어야 어이어 once a year. 됐습니까? 자, 그러면 1, 2, 3, 4, 5, 6, 7 중에 one의 뜻이면 one이라고 옆에다 쓰시고요. 그 다음에 every나 per나 each의 뜻이면 per라고 쓰세요. 됐습니까? 1, 2, 3, 4, 5, 6, 7에 전부 다 on이 들어가 있는 경우에 그 on이 one인지 every인지 구분하란 말입니다. 이해가 안 되네. 수업했는데도 이해가 안 되죠? 독도 is one island. 그렇죠? one의 뜻이죠? 그 다음에 제시카 is one middle school student. 그 다음에 we visit 제주도 once every year. 그렇죠? 이거 every죠? 그렇죠? 뭐뭐 마다란 뜻이죠 이건. 나머지 he is one honest boy. Bring me one umbrella. 됐습니까? 오케이. 그 다음에 계속 가볼까요? 다음 문장에서 어법상 어색한 부분을 찾아서 발음이 고치래요. 준비됐나요? 다음 가볼까요? Andrew is an only son. 오케이. 계속해서 민규 가볼까요? We have three meals a day. We have three meals a day. 계속해서 3번 재영이 가면 되겠네요. 네. She works at a university. 오케이. 계속해서 민규. 응? 응. 이게 모르겠대요. 다음. He is an actor in Korea. 오케이. 그래서 채점은 민규. 네. Andrew is an only son. We have three meals today. She works at a university. He is an actor in Korea. 채점. 2번 틀렸다? 응? 지가 해놓고? 어떻게 고칠래 그러면? 모르겠다. 오케이, 2번이 틀렸는데요. 고쳐볼까요? We have three meals every day. 왜 굳이 every로 고치나요? 여기 어는 못 쓰나요? 당연히 되겠죠. We have three meals a day. 이게 뭔 소리야? We have three meals a day가 뭔 뜻이에요? 하루마다 세 끼를. 그렇죠. 우리 하루마다 하루당 세 끼를 먹는다. 됐습니까? We have three meals a day. 됐습니까? 3 뒤에 meal은 식사라는 뜻이기 때문에 셀 수 있습니다. 됐습니까? 여기 s를
2 이상부터 셀 수 있는 명사 꼭 와야 되고, 그 다음에 2 이상의 숫자가 왔으면 반드시 셀 수 있는 명사의 복수형 와야 되겠죠. 됐습니까? 오케이. 그 다음에, 좀 이따 이 대답 듣고 싶어요. 뭐라고 부르지? 됐습니까? And we have 3 meals a day 에서 3란 대답 듣고 싶어요. 뭐라고 부르지? 그 다음에 여기는 on university가 아니고 뭐다? a university죠. 그렇죠? 왜 a university입니까? U는 뭐다? 자음이다 라고 얘기했죠. 그렇죠? University 발음기호 찾아보면 우소리니까 이렇게 되겠죠. University 이렇게 되겠죠. University 얘가 무슨 소리라고? 역 여. 얘는 우 소리죠. 근데 얘 때문에 짧아작대기 하나 없는. 여기에 이렇게 이 거꾸로, 이가 거꾸로 뒤집어진 것 같은 소리는 어 소리입니다. 됐습니까? 뭐 참고로 그냥 알아두시고요. 네? 발음 기호. 어떻게 발음할 건지 약속해 놓은 거. 우리 말은 굳이 발음 기호를 써볼 필요가 없습니다. 왜? 글자 하나가 소리 하나기 때문에. 그렇죠? 근데 얘들은 유가 어떨 때는 유, 어떨 때는 어 이러기 때문에. 그렇습니까? 예를 들어서 umbrella. umbrella의 발음 기호는 이렇게 생겼죠. 예, 이 삿갓이라고 얘기하는데요. 어 소리입니다. umbrella, umbrella. 됐습니까? 자, 참고로 영어에 a, e, i, o, u를 모음이라고 하죠. 얘들한 여러분 강세라는 거 학교에서 배워서 알죠? 스트레스. 그렇죠? 얘들이 강세를 받으면 얘는 강세를 받으면 뭐가 되냐면 a나 a가 됩니다. 하지만 강세를 못 받으면 이 소리가 돼요. 무슨 소리? 어. 어. 얘가 강세를 받으면 에나 이가 됩니다. 근데 강세를 못 받으면 어. 얘 강세를 받으면 뭐나 아이나 이가 되죠. 강세 못 받으면 어. 오가 강세를 받으면 오우나 오. 또는 영어 발음에서만 그런데 영국 발음 아니지만 영어 발음에서는 아가 되죠. 오오 아 뭐 이런 것들이 됩니다. 하지만 강세를 못 받으면 어. U가 강세를 받으면 U나 또는 어가 되죠. 그렇죠? 근데 강세를 못 받으면 어. 알겠습니까? 그래서 그렇죠. 얘는 introduce야, introduce야. 그래서 얘는 지 소리가 납니다. 근데 얘 있죠? 얘는 뭐가 됐냐면 introduce가 되는 거예요. 그래서 강세가 여기 있는 거예요. 예, 이 대학교 한번 읽어볼까요? University야, University야. University. University요. 아, 이거 발음 이거다. 잘못 썼다. 이게 아니고 삿갓 발음. University. 어, 다 외워. 네? 읽어야죠, 대학교. 어쩌고. 아니, 발음이에요. 아, 이 발음 기호를 외워야 되냐고? 아니요. 요즘은, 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 에, 요즘 this day. 아, 이거 안 나온다. 에, this day랑 later. 여기에 뭐라고 했어, 여기. as. 라고 했다. as. 이게 에 소리에요, 에 소리. I, E, as. as. 또는 힘이 없으면 뭐래? us. 이거 이 뒤집어주고 어라 그랬죠? us. as. 오케이. 그래서 여기에 an actor겠죠? an actor. 그렇죠? 자, 이 대답 듣고 싶습니다. 3라는 대답. 준비됐습니까? 준비됐어요? 오케이. 뭐라고 물을래요?
그래서 how many meals do you have a day 하겠죠. 그러니까 몇 끼를 how many meals 우리가 먹니? Do you have 하루마다 a day every day 그러니까 Andrew is an only son. She works at a university. He is an actor in Korea. 계속해서 하루는 24시간이 있대죠. 그렇죠? 네. 이거네. 그렇습니까? 그렇죠. 이건 어디에죠? 어디에 하루 속에는 누가 있다? 24시간이 있다. 됐습니까? 오케이, 준비됐습니까? 오케이, 그래서 다음 가볼까요? 아, day is. There day is 뭐? 40, 24 hours. 오케이, 뭐가 있대죠, 그쵸? 누가 있다, 24시간이 있다, 어디에, 하루에, where에 대한 대답이죠. 오케이, 그래서, 뭐, 한 개가 있어요, 여러 개가 있어요. 여러 개가 있죠. 그러니까 뭐라 그러겠어요? There are 24 times a hours a hours in a day. 하면 되겠죠. There are 24 hours in a day. 좀 이따가 24라는 대답을 R 안 썼네. There are 24 hours in a day. 24라는 대답 듣고 싶어요. 좀 이따 뭐라고 부를지 얘기해 주시고요. 됐습니까? There are 24 hours in a day. 그 다음, 누구는? 제인은 뭐다? 영어 선생님이다. 그래서 뭐예요? Jane is an English teacher. 좀 이따가 an English teacher라는 대답을 듣고 싶습니다. 뭐라고 물을지. 됐습니까? Okay, 그래서 there are 24 hours in a day. 에서 24라는 대답 듣고 싶어. 뭐라고 물을래요? How many hours are there? 그쵸? 뭐라고 묻는다고? How many hours are there in a day? 됐습니까? How many day? How many hours? 몇 시간이 있습니까? Are there? How many hours are there in a day? 됐습니까? 오케이. 그 다음에 어 English teacher한테 나 듣고 싶어. 뭐라고 부를래? Who is she? She Jane. What? 그렇죠. What is Jane이죠. 됐습니까? 뭐라고요? What is Jane? 또는? What does she do? 그렇죠. What does she do? 직업 묻기죠. What does she do? 됐습니까? She teaches English. 오케이. 뭔가 좀 무서운 것 같고요. 그럼 정관사 도에 대한 얘기 하겠습니다. 정관사는 특정한 거, 명확한 것을 얘기하고 어쩌고 좀 했죠. 오케이. 어, 언, 더 좀 골랐으세요. 준비됐나요? 네. 오케이, 민규부터 달려볼까요? 마리아? 마리아 plays a violin. 마리아 plays a violin. 계속해서 다음. 더요. 아, 더? 아, 원. An elephant has big ears. An elephant has big ears. 계속해서. 'Do you work 8 hours a day? 다음 계속해서 4번 다음 The key on the table is mine. 계속해서 어 민규 Pass me the salt please. 오케이 제형 채점 The elephant has big ears. 오케이. 그래서 제가 채점하겠습니다. 다 맞았네. 됐습니까? 얘도 맞고 얘도 맞습니다. 자 얘를 보고 뭐라 하냐면 이런 표현을 보고 뱀은 다리를 갖고 있지 않다. A snake doesn't have legs. 또는 snakes don't have legs.
The snake doesn't have legs. 다 됩니다. 됐습니까? 그래서 이거 뭐라고 해야 되냐? Elephants have big ears. The elephant has big ears. An elephant has big ears. 됐습니까? 종족 대표 표현이죠. 자, 왜 더를 써야 되는지 얘기해 주시고요. 됐습니까? 그 다음에 어에 대한 얘기 좀 해 주시고요. 그 다음에 여기 더를 써야 되는 이유 얘기해 주시고, 그 다음에 여기 더를 쓴 이유 좀 얘기해 주세요. 됐습니까? 여기 더는 왜 있어야 되는지? 바뀌죠. 됐습니까? 그 다음에 여기에 어에 대한 얘기 좀 해 주실까요? 오케이, 원입니까? 예. 방금 전에 얘기했죠. Every나 뭐, per나 each의 뜻이죠. 하루마다란 뜻이죠, 이건. 됐습니까? One day가 아니죠. 하루마다. 됐습니까? 너는 일합니까? 8시간을 하루마다. 됐습니까? 좀 이따가 A씨란 대답을 듣고 싶어요. 됐습니까? 그 다음, 더를 써야 되는 이유가 뭐죠? 아니죠. 얘 때문이죠. 수식. 그렇죠. 수식어구가 있기 때문이죠. 특정한 열쇠를 얘기한다는 느낌이 되었죠. 열쇠가 많이 있는데 그 중에 어떤 열쇠를 특정해서 얘기하고 있어? 탁자 위에 있는. 됐습니까? 그래서 수식어구 때문에 더 가고 거예요. 그 다음에 얘는 왜 더를 써야 되죠? 어? 아, 이상한 솔트가. 아니, 말을 하는 사람과 이 말을 듣는 사람이 다 알고 있는 그 소금에 대해서 얘기하는 거죠. 소금 좀 주세요, 이 말입니다. 됐습니까? 소금 좀 건네줘, 이 말이죠. Pass me the salt. 소금 좀 나한테 패스 좀 해줘. 됐습니까? 이 말을 듣는 사람이 갑자기 지그집에 가갖고 집에 있는 막 소금을 막 꺼내가지고 들고 와갖고 주겠습니까? 아니겠죠. 근처에 무슨 소금통 같은 게 있는 모양이죠. 오케이? 그래서 더를 쓴 거고요. 4번. 수식어구 때문에 더를 쓴 거고요. 그 다음에 every의 의미, 매일마다. 자, 그럼 이 대답 듣고 싶어. 요거 어떻게 해서 날리면 됩니까? 이제 지겨울 때 됐죠. How many hours do you work a day? 맞습니까? 그다음 종족 대표 표현 세 가지 얘기했습니다. 어, 단수, 단수 동사. 그 다음에 더, 단수, 단수 동사. 복수, 복수 동사. Elephant have big ears. 됐습니까? 오케이, 그 다음 어법상 어색한 부분을 바르게 고쳐 달래요. 이거는 재영이부터 가볼까? 어. The moon is high in the sky. 계속해서 민규. 어. Do you play the guitar in the band? 뭐라고? 어떻게? 아, 다 없애고? Moon is high in the sky. 이렇게? Sky. 아, 여기서 빼고. Moon is high in sky. 오케이. 여기서 3번. 다음. The girl on the bench is smart. The girl on the bench is smart. 오케이. 그 다음 계속해서 재영이. 아니, I have a dog. The dog is very old. 오케이. 계속해서 민규. Is on pen under the chair yours? Okay, 다음 채점. 일본에 the moon is high in the sky인 것 같다. 5번에 더 같아. 5번에 더로 고치라고? 근데 왜 on pen이야? on pen은 뭐야? 피읍이 언제부터 모음이었어? 너 지금 모음자 모르지? 솔직히 고백해봐. 아니요. 어? 야, 안 들어왔어. 아, 이거 진짜 좋았어. 근데 뭐 어펜 할까? Is a pen under the chair? 더 펜으로 할까? 예, 네, 1번은 이렇게 고쳤고 The moon is high in the sky 했고 그 다음에 또 몇 번? 끝? 5번. 5번? 더다. 오케이. 자, 5번에 더가 붙는 거하고 똑같은 이유에 더가 붙은 게 있습니다. 나머지 지금 한 거 다 봤습니다. 얘하고 똑같은 이유로 더를 써야 되는 게 몇 번입니까? 그렇죠. 한 번이죠. 끊을게 하면 이렇게 되잖아요. 똑같잖아요. 어떤 소녀, 벤치에 앉아있는 소녀. 어떤 펜, 의자 밑에 있는 펜. 수식어구 때문에 더죠.
근데 여기에 왜 moon is high in sky라고 생각하셨습니까? 우유병사죠. 아, 이거 대문자구나. 아, 대문자로 바꿔야지. 아, 이거 대문자로 바꿔야 되는구나. 아, 그런 거구나. 아. 아, 그렇구나. 어휴, 선생님 입 아프게 the moon, the sea, the sky. 와, 선생님 입 아프게 왜 그랬을까? 후회가 되네요. 그렇죠. 선생님 매달 쓸데없이 그렇지 수업할 필요가 없는데 그렇지. 더 문이지 무슨 고유명사 이게? 와 이거 쳐보는 것만. 다음 기타 특별해서 더 써야 되겠죠. The moon is high in the sky. Do you play the guitar in the band? 수식어 3번 5번 똑같은 이유로 The girl on the bench is smart. 다음에 4번 얘기했던 4번에 더더욱으로 바뀌는 이유가 뭐죠? 그렇죠. 그러면 얘는 뭐로 바꿔 쓸 수 있습니까? 1. 그렇죠. 2입니까? 1입니까? 1. 2이죠. 됐습니까? 1으로 쓸 수 있는 경우도 있죠. 그렇죠? 1으로 쓸 수 있는 경우에는 얘랑 뭐만 똑같을 때, 종류만 똑같을 때. 됐습니까? 뭐 예를 들어 난 책을 잃어버렸는데 책을 한 권 사야 돼. 이런 거 할 때 I lost my book. I have to buy a book 이고 I have to buy one. 근데 이렇게 할 수도 있다고 그랬죠. I lost my books. I have to buy I lost my books. I have to buy ones. 그렇죠. ones 라고 했죠. 그렇죠? 동일한 겁니까? 다른 겁니까? 다른 건데 단수야 복수야? 그럴 때는 ones를 써야죠. I have to buy ones. I have to buy books. 됐습니까? 근데 I lost my book이야 이번에. I lost my book. I have to find a book이야. I have to find it이야. 그렇죠. 그러면 it은 뭐로 바꿔 쓸 수 있어? 어북이야, 더북이야, 더북. I lost my books. I have to find them. 이라고 얘기했죠. 됐습니까? 네. 확실히 바로바로 막 문제를 막 푸는 것보다 여러분들한테 좀 시간을 두고 소화할 시간을 주고 문제 풀이하는 게 훨씬 더 기억에 오래 남는 것 같아요. 자, 그 다음 C. 토마스는 한 손을 좋아하는데 그 손은 루시래요. 준비됐나요? 오케이. 그래서 이번에는 민규구부터 가볼까요? 토마스. 토마스 likes a girl. The girl is Lucy. 좀 이따가 the girl을 뭐로 바꿔 쓸 수 있는 좀 얘기 좀 해주시고요. 그 다음 계속해서 다음. The air in this room is not good. 왜 더를 써야 되는지 얘기해 주시고요. 그 다음 계속해서 the sun rises in the east. 오케이. 그래서 다음 채점 다 맞았죠. Thomas likes a girl. The girl is Lucy. The air in this room is not good. The sun rises in the east. 각각 더에 대한 설명. 자, 그래서 이 더는 왜 써야 되죠? 앞에 나오는 거랑 그렇죠. 같은 얘기죠. 그럼 얘 뭐로 바꿔 쓸 수 있죠? Lucy. 아, 이수. 그렇죠. She죠, 이 친구야. Thomas likes a girl. She's Lucy. 됐습니까? 오케이. 그 다음에 여기에 더는 왜 써야 되죠? 그렇죠. 이런 구조죠. 이 세상 모든 공기가 안 좋다고 얘기한 거야? 어떤 특정한 공기가 안 좋다고 얘기하면? 그렇죠. 공기 중에 이 방에 있는 그 공기죠. 됐습니까? 수식어구 때문이죠. 그 다음에 이 더 왜 있어요? 이 더? 유일해서죠. 유일한데 대문자로 안 쓰기 때문이죠. 됐습니까? 그 다음 하늘이 매우 쾌청하대요. 시제는? 현재. 오케이. 그래서 뭐죠? Sky is very clear. Okay, sky is very
더 넣어야 돼. Clear. 앞에 더 뭐라고? 넣어야 더 넣어야 돼? 예. 헤이. 아 그래? 더 넣어야 돼? 더 넣어야 돼? 어. 왜 더를 넣는지 얘기해 주세요. 됐습니까? 자, 누구는 왜 때문에 무엇을 뭐 한다? 제시 안만 길어봤자 she 시제는 언제 이짓 왜 하는지 알죠? 가볼까요? Jesse plays the piano for me. 자, 태영아 다시 할게. 제시 안만 길어봤자 she 시제는 현재 됐어? 그렇죠. 이병 중2 중에 이병 걸렸던 학생이 한 명 있었어. 이병 내가 치료하느라고 이 병을 치료하느라고 한 6개월이 걸렸는데. 6개월. 그렇죠. 치료 끝나자마자 갑자기 영어를 되게 잘하게 됐어요. 그러니까 날아다녀요. 그러니까 제발 치료. 예? 제발 치료. Just please get up for me. 제발 치료 가자고. 재활. 재활실. 그렇죠. UP 영어 재활 재활학교. 4번 다음 문장에서 어법상 어색한 부분을 찾아서 바르게 고쳐달랍니다. 그래서 대형이부터 가볼까요? 짐? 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 짐 플레이 뭐지? 여기가 빨리 해. 짐 플레이즈 모르겠나요? 악기랑 운동이랑 헷갈릴지 몰라. She, I, Jim, play the tennis. Plays a tennis with his friends. Okay, 계속해서 다음. Do you have lunch at home? Okay, 계속해서 He go to bed. He go to bed 이렇게 He go to bed at He goes to bed at 11 o'clock. He goes to bed at 11 o'clock. 이렇게? 네. 돌이 뺀다? 예, 계속해서 다음. My father goes to work by subway. My father goes to work by subway. 재영? I don't go to school on foot. 오케이? 오케이, 계속해서 민규. My favorite subject is English. 다음 채점. 뭐 빼고 대신 더 다 빼. 오케이, 이거 채점. 넘어갔죠. Jim plays tennis. 저 테니스 뭐예요? 운동이죠. 자, 근데 한 가지 조심해야 될 게 있는데요. 주의사항입니다. 이런 문장이 있다. I have tennis match today. I have tennis match today. 뭐 테니스 선수 플레이어겠죠? 테니스 선수가 I have tennis match today. 틀린 문장입니다. 어떻게 고쳐야 될까요? I have a tennis match today. 왜 이래야 되죠? 그렇죠. 이거 테니스 시합이 있다라고 얘기하면 나 오늘 테니스 시합이 있다라고 얘기했죠? 자, 그러니까 이 어는 테니스 때문에 온 게 아니고 누구 때문에 왔어? 매치. 매치 때문에 온 거죠. 됐습니까? 어, 매치 뜻 하나 가르쳐줘 버렸네. 됐습니까? 됐습니까? I have a match. 그러니까 저, 여러분들 무조건 무조건 여기에 뭐 매치라든지 게임이라든지 이런 것도 왔을 때 I have a tennis game today. I have a tennis match today. 이렇게 해야 됩니다. 됐습니까? 오케이, 그 다음에 Do you have lunch at home? 여기에 어가 왜 없어야 되냐? 얘 뭡니까? 식사죠. 그쵸. 식사 이름. 이런 것처럼 하는 게 아침에 먹는 breakfast.
그렇죠. 그 다음에 저녁 때 먹는 요, 그렇죠. 디너랑 또 뭐? 디너랑 같은 말? Supper. 됐습니까? 저녁 식사죠. 오, 잘 알고 있네. 그 다음에 여기에 이 문장의 뜻이 그는 11시에 뭐 하러 간다는 얘기야? 자러 간다는 얘기죠. 됐습니까? 왜 이게 선생님 그냥 11시에 침대로 간다 이래도 되잖아요. 자, 이거 무슨 시제지? 이 사람이 희에 뭐를 얘기하고 있는 거지? 그렇죠. 그러니까 자러 간다는 문장인 거지 11시에 침대로 가는 습관이 있는 건 아닌 거죠. 그렇습니까? My father goes to work by subway. By subway는 뭐하고 갔다고 했더라? 그렇죠. On a subway. On the subway. 됐습니까? 그래서 on을 썼을 때는 써야 된다 했죠. On a subway. On the subway. I don't go to school on foot. 마찬가지. 선생님, 나는 걸어서 학교로 뭐 다른 볼일 보러 간다고 얘기해도 되는 거 아닙니까? 말하는 사람, I에 뭘 얘기하고 있다? 그렇죠. 그렇기 때문에 나는 걸어서 학교 가지 않는다 라고 얘기하는 문장인 거죠. 그렇죠? 현재 시제이기 때문에. 그렇기 때문에 여기 더가 오면 안 되는 겁니다. 됐습니까? 그 다음에 이거 무슨 뭐 명칭이야? Subject 명칭이죠. 그렇죠. Subject 명칭에 더 쓰지 않는다 했죠. 그러니까 study the English야. Study English야. 그렇죠. Play soccer, play tennis. 똑같은 이유란 말이죠. 그러니까 have lunch, have breakfast. 그다음에 buy subway, on food, go to bed, go to school. 이런 것들을 한번 정리해 본 문제였습니다. 그다음 우리 같이 저녁 먹자요. 오케이. 그러면 민규 같은 뭐라고 얘기하겠네. 응. Let's have dinner together. 어, 난 supper 쓰고 싶다. Let's have supper together. 어, 좋네 이것도. 사라는 얼마나 자주 일요일마다 어디로 교회로 간다. 뭐하러 간다. 교회 뭐하러 가는 거죠 이거. 예배 드리러 가겠죠. 그래서 민규 재영의 생각은 세라. 세라고? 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 처치해버린다 너. 아. 세라고? 얼어버렸네요. 근데 입에서 막 얼음 막 나가지고 블리자드가 막 발사되죠. 세라고? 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 예, 박 선생님은 어디서 고등학교에서 무엇을 음악을 교회 저녁 식사 음악을 가르친대요. 예, 그래서 민규, 미스터 박, 아 참 다은, 미스터 박. 예, teaches music at a high school. Mr. Bak teaches music at a high school. 오케이. 그래서 그녀는 어떻게 기차 타고 뭐 누구를 할머니를 뭐 한다? 방문한다. 오케이. 그래서 민규 가면 되겠네. She visits her grandma by subway. By subway? By train. 예, 뭐 똑같이 생겼네, 그치? Subway 하지 뭐. By train. 나는 방과 후에 학교에서 뭐 한 후에 학교에서 논 다음이야? 그럼 학교를 학교 용도로 사용한 후에 나의 남동생과 농구를 한대요. 그래서 재형 I play ball with my brother after school. Okay. 수진이는 방학 동안 어찌 늦게 뭐 하러 간다? 자러 간다. 그니까? 그래서, 다음 수진. 오케이. 그래서, 수진 goes to bed late during vacations. 오케이. 그래서 저녁 먹다. Have supper, have dinner. 7번 아직 안 보여서. 됐습니까? 지금 움직이면 안 되기 때문에. 됐습니까? 리마크업 하는 거기 때문에. 오케이.
그 다음에 교회에 뭐하러 간다? 그래서 교회에 예배드리러 가다 go to church. 그러니까 음악 무슨 명칭? 과목 명칭에 더 쓰지 않는다. Teach music, teach English. 그 다음에 기차 타고 by train 또는 on a train. 됐습니까? 그 다음에 방과 후란 얘기는 학교에서 학교를 학교 용도로 사용한 후에 운동 종목이죠. 그래서 농구하다 play basketball. 학교 끝난 후에 after school. 됐습니까? 그 다음에 자러 간다니까 자러 가다 go to bed. 그러니까 late during vacations. 그 다음에 7번 누구는? 언제부터 언제까지? A부터 B까지죠. A부터 B까지가 뭐죠? From A to B. 그렇죠. From A to B. 오케이. 어디에 학교 가니? 그럼 너는 학교 가니? Do you go to school? From Monday to Friday. 아, 네, 내 친구들은 누구는 언제 월요일에 무엇을 뭐한다 한다 시제 현재 내 친구들 안만 길어봤자 데이 이거 하고 이제 문장 쓰기 시작해야죠. 주민들 아직 익숙지가 않아서 그렇죠? 그래서 재형 재형 네? My friends play baseball on 됐어? My friends play baseball on Monday. 누구는? 그녀는? 뭐 여기는 야구에 답이 주셔도 되죠? 네. 그 다음에 어떻게? 자전거를 타고 어디로? 학교로 간다. 자전거에 비추시면, 자전거 타고에 비추시면 되겠죠? 학교. 학교에 뭐하러 가는 거예요? 공부하러 간다는 얘기죠? 그렇죠? 오케이. 이거 안만 길어봤자? 그렇죠. 그 다음에 시제는? 현재. 그래서 세영 말고 민규 She goes to school by bike. 다음 by bike 대신 쓸 수 있는 게 뭐죠? 그렇죠. On a bike. 그러니까 She goes to school by bike. 그래서 이 대답 듣고 싶어요. 준비됐나요? 됐습니까? 물어볼까요? 뭐라고 부를래요? How does she go to school? Bye bye. 됐습니까? 자, 이거는 이렇게 해도 됩니다. 그렇죠? 근데, 만약에 이 내용이 월요일마다 라고 하면, 그렇죠? On Mondays 를 해도 되겠죠. 또는 every Monday 하든지. 됐습니까? 오케이, 틀리는 건 아닌데요, 내용상. 됐습니까? 일요일마다 한다 그러면 이런 표현도 가능하다는 거 알아두시고요. 오케이, 그 다음에 대어 플러스 B 동사 바로 안에서 알맞은 것을 고르세요. 오케이, 그래서 다음 There are many cows in the field. 좀 이따가 이 문장을 의문문으로 그냥 바꿔주세요. 됐습니까? 의문문으로 바꿔주는 거 여러분들 해주시고요. 그 다음에 여기에 대해서 또 들판에 소가 한 마리도 없습니다. 없다라는 대답 해주시기 바랍니다. 됐습니까? There are many cows in the field. 근데 뭐 니? 라고 물었는데 없어? 라고 대답하는 거 해주시고요. 됐습니까? 예, 계속해서 재영이 오케이. 저녁 안 먹었죠? 도착 아직 안 먹었죠? Are there many pens in your pants case? 점심 급식도 안 먹었죠? 됐습니까? 여기에 대해서 yes라고 대답하는, 있다라고 대답 좀 해주시고요. 이따가. 그 다음 계속해서, 오케이. 너도 같이 못 먹었구나. There is a coin on the box. 오케이. 그래서 이거 묻는 거. 묻는 거. 됐습니까? 요거 묻는 거.
그렇습니까? 어를 묻는 거 질문하시고요. 여기에 대해서 한계 있다고 대답해 주세요. 이거 전체를 묻는 게 아니고요. 얘만 묻는 거 좀 해주세요. 이따가 There is a coin in the box. 됐습니까? 다음 계속해서 다음 There isn't any glass, any water in the glass. There isn't any any water in the glass. 됐습니까? 오케이 그 다음에 좀 이따가 있니? 그냥 있니? 라고 묻는 거 있니? 라고 묻는 거 하고 그 다음에 없어? 라고 대답하는 거 해주세요. 됐습니까? 돼요. Isn't any water in the glass? 를 있니? 라고 묻고 없어? 라고 대답해요. 그 다음에 계속해서 민규 차례네. Is there no TV in his house? Is there no TV in his house? 예, 여기에 대해서 두 대가 있다고 대답했어요. 두 개 있어. Is there no TV in his house? 라고 그러는데 두 개 있던데? 됐나요? 오케이 그래서 이렇게 하면 일단은 다 맞았겠죠. 그렇습니까? 특별히 어렵지 않고요. 오케이 그래서 가보겠습니다. 다음 이거 There are many cows in the field는 많은 소가 있다 들판에 이런 뜻인데요. 이거 지금 그냥 묻는 말로 하면 뭐죠? 그렇죠. Are there many cows in the field? 라고 물으면 된다 했죠? 그렇죠. 소가 많이 있습니까? Are there many cows in the field? 하면 되겠죠. 없다라고 대답하면 어떻게 되죠? 그렇죠. 없다. No, there aren't. 됐습니까? They 아닙니다. There aren't입니다. 이걸 맨날 they라고 우기는 애들 가끔씩 있더라고. 여러분들은 아니죠. 됐습니까? Are there many cows in the field? No, there aren't. 뒤에 생략 말. No, there aren't many cows in the field. 됐습니까? 오케이 okay, 그 다음에 Are there many pens in the pens case? 라고 물었더니 그렇죠? 네 필통에는 연필 많이 있냐고 물었죠? 그러면 있으면 뭐라고 대답하면 돼요? Yes, there are 이렇게 대답하면 되죠. Yes, there are 뒤에 생각된 말 Yes, there are many pens in my pens case 하면 되겠죠. 됐습니까? 오케이 okay, 그 다음에 A coin 이란 대답 듣고 싶어. 민규야 뭐라고 물을래? How many coins is there on the box? 오케이 한 군데 틀려도 돼요. How many coins is there on the box? 잘했는데요. 딱 한 군데 틀렸어요. 어떻게 How many coins is there on the box? 뭐 어떡하라고? 그렇죠. How many coins are there죠? 그렇죠. 동전 몇 개 있습니까? How many coins? Are there 라고 물어요. Many coins니까 뒤엔 are there죠. How many coins are there on the box? There is a coin on the box. 됐습니까? 오케이 그 다음에 이거를 있니라고 바로 물어볼게요. 됐습니까? 물이 있습니까? Is there 그대로 쓸까요 말까요? 서브로 바꿀까요? 그대로 써야죠. 그렇죠? 그래서 물이 있습니까? Is there any water in the glass? 그랬더니 없대요. No, there isn't any water in the glass. No, there isn't. 됐습니까? 자, 그 다음에 그의 집에는 TV가 없습니까? 라고 물어볼까요? Is there no TV in his house? 그랬더니 TV 두 개 있어. No, there are two TVs in his house. 그렇죠? 됐습니까? No, there are two TVs죠. 됐습니까? 아, 미안. Yes, there are two TVs. 미안합니다. 됐습니까? 이게 부정의문이죠, 이거. Is there no TVs in his house? 그랬더니, Yes. 아니? 뭐, yes, 있어. Yes, there are two TVs in his house. 됐습니까? 그다음 계속해서 다음 밑줄진 부분 어법상 바르게 고치세요. 오케이. 그래서 2번은, 1번은 다 같이 가보겠습니다. 다 같이 there. Are four seasons in Korea? 좀 이따 4라는 대답 듣고 싶고요. 묻는 문장. 계속해서 당연히 뭐라 그래야 되겠다. Are there sandwiches in the basket? Are there sandwiches in the basket? 계속해서 there. 그렇죠. There
isn't much sugar in the coffee. There isn't much sugar in the coffee. Okay, much sugar죠. 그 다음에 계속해서 There are some watches in my bag. 그래서 There are some watches in my bag. 좀 이따가 얘는 왜 watches인지 some과 관련 지어서 설명해 주세요. 됐습니다. 왜 watch가 아니고 왜 watches인지를 some과 관련해서 설명해 주시기 바랍니다. 됐나요? 오케이. 그래서 for란 대답 듣고 싶어. 뭐라고 부를래? Are there in Korea? 그렇죠. How many seasons is there? 아니죠. How many seasons are there? There are four seasons. 오케이. 재호가 뭐라고? Okay, 그 다음 계속해서 왜 some watches 해야 되죠? some 뒤에 얘가 무슨 뜻인데? 시계란 뜻인데 셀 수 있는 명사 시계는 셀 수 있는 명사고 그렇다면 some 뒤에는 무슨 형? 복수형 됐습니까? 응? What are you doing? Okay, 그 다음 칼질하기네요? 어디에? 누가? 얻었다? 없다. 그렇죠. 그럼 음식적이 없다. 그렇죠. There isn't a restaurant. 하면 되겠죠. There isn't a restaurant. 어디에? Hotel. 맞습니다. 그러면 Is there a restaurant in this hotel? 이라고 물었겠죠. Is there a restaurant? 식당 있습니까? Is there a restaurant? No, there isn't. Restaurant. 그 다음에 어디에 놀이공원에 누가 많은 사람들이 뭐합니까? 있습니까? 많은 사람들이 있나요? Are there many people? 많은 사람들이 있나요? Are there many people? 어디에? In the amusement park. Are there many people in the amusement park? Yes, there are. No, there aren't. 어디에? 누가? 뭐한다? 있다. 많은 책이 있다. There are many books. 어디에? On the desk. 다음 어디에? 이 주변에 누가? 서점이 있나요죠? 그렇습니까? 그럼 이 근처에 서점 있나요? Is there a bookstore around here? 그렇습니까? Is there a bookstore around here? 이 근처에 around here. Is there a bookstore around here? 오케이. 그 다음 누가? 그렇죠. 잘 갔습니다. 됐습니까? 네, 당신에게 온 편지가 하나의 편지가 뭐한다? 있다. 됐습니까? 그래서 편지 한 통 있다 이렇게 하면 되겠죠? 그렇죠? 편지 한 통 있습니다. 그렇죠. There is a letter. Letter는 letter인데 어떤? For you. There is a letter for you. 맞습니까? 뒤에서 앞으로 꾸미는 구조죠. 너한테 온 편지. A letter for you. There is a letter for you. 일단 계속해서 어디에 누가 많은 관광객들이 뭐합니까? 있습니까? 무슨 시제? 그렇죠? 그럼 현대죠. 많은 관광객이 있나요? 그렇죠. Are there many tourists? 어디에? In this town. 그리고 이렇게 해줘야 되는 거 알죠? 그렇죠. 5점 쓴 사람 손 들어봐. 숙제를 안 했다. 그렇죠. Are there many tourists in this town? 됐습니까? Yes, there are. No, there aren't. 됐나요? 오케이. 이렇게 해서 다음 시간에 워크북 완료해 오시고요. 됐습니까? 수고들 하셨습니다.